겨울철 기침 가래를 잡아주는 천연명 약은 이것은 흙 속의 우유, 토소라는 별명을 가지고 있으며 기침과 가래를 삭히는 강력한 거담제 역할을 합니다. 신이 그린 성분이 기관 지점막을 튼튼하게 하고 소화를 촉진하며 변비 예방에도 효과적입니다. 그것은 바로 무입니다. 특히 겨울철 무는 당도가 높고 조직이 단단하여 맛과 식감이 좋습니다. 뿌리 채소인 무는 땅 속의 미네랄과 영양분을 흡수하기 때문에 겨울철에는 영양분이 더욱 풍부합니다. 소화불량, 위장장애, 변비 등의 증상을 완화하는 데 도움이 됩니다. 항산화 작용이 뛰어난 비타민C와 체내의 유해한 활성산소를 제거하는 베타카로틴도 풍부하게 함유되어 있습니다. 따라서 면역력을 높이는 데에도 효과적입니다. 물을 갈아 만든 무즙이나 꿀을 섞은 무꿀즙을 마시면 기침과 가래를 완화하는 데 도움이 됩니다. 목감기에도 좋습니다. 물을 넣은 소고기 묵국은 소화를 돕고 몸을 따뜻하게 해줍니다. 물을 말려 만든 무말랭이차는 기관지와 폐를 보호하는 데 도움이 됩니다. 유용하게 보셨다면 구독, 좋아요, 알림 설정 부탁드려요.